హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్ గమనించండి, ఈ వీడియోలో రెండు పుంజులు అయితే మీకు కనబడుతూ ఉన్నాయి. దరిదాపు రెండింటి వయసు కూడా 7 నెలలుగా ఉంటా ఉన్నది. ఆ రెండింటి బరువు కూడా ఇంచుమించు ఒకేలా ఉంటా ఉన్నాయి. ఆ రెండు కూడా పుంజులే. మీరు ఆ వీడియో పూర్తిగా మంచిగా గమనించండి. ఆ రెండు కోళ్ళను కూడా మీరు స్పష్టంగా చూసినట్లయితే ఒకటి కూర్చొని బుక్తా ఉన్నది, కూర్చొని నడుస్తూ ఉన్నది. ఇంకోటి నిలబడి నడుస్తూ ఉన్నది. ఇంచుమించు ఒకే బరువు గల పుంజులు అవి, ఒకే వయసు, ఒకే తల్లికి పుట్టిన పుంజు పిల్లలు. ఆ తేడా ఏంటి, ఆ సమస్య అసలు ఏంటి, అది మనకు చూడండి. ఇప్పుడు కొత్త నిలబడుతూ ఉంది కర్ర పుంజు, ఇప్పుడు నెమలి పుంజు ఇప్పుడు నిలబడుతూ ఉంది. కానీ ఎక్కువసేపు నిలబడలేకపోతూ ఉన్నది, మళ్ళీ ఇమీడియట్లీ కూర్చుంటూ ఉంటుంది. మరి అది ఏ ప్రాబ్లం, అది సమస్య ఏంటి, అది మనం తెలుసుకోవాలి. ఫ్రెండ్స్ గమనించండి, అది కాళ్ళ పట్ల సమస్య ప్రారంభ దశ. చూడండి, మళ్ళీ కూర్చున్నది. కాళ్ళ పట్ల సమస్య అది ప్రారంభ దశ. ఎక్కువ జబ్బు నిలబడలేదు, ఎక్కువ జబ్బు తిరగలేదు, యాక్టివ్ ఉంటా ఉంటుంది కానీ కూర్చుంటూ ఉంటుంది. కూర్చున్నప్పుడు దాని కాళ్ళు పైకి లేస్తూ ఉన్నాయి. మీరు గమనించండి, స్పష్టంగా వీడియోలో మీకు కనబడుతూ ఉన్నాయి. చూడండి, ఇమీడియట్లీ కూర్చుంటా ఉంది. చూడండి, ముందు మన యొక్క పాదాలు పైకి లేస్తూ ఉన్నాయి. గమనించారా, పాదాలు పైకి లేస్తూ ఉన్నాయి. స్పష్టంగా పాదాల్లో బరువు లేదు, దాని మోకాలలో బరువు ఉంటా ఉన్నది. దాని మోకాల మీద దాని యొక్క బ్యాలెన్స్ అనేది ఆపుకుంటూ ఉన్నది. అది బుక్కేటప్పుడు కానీ, అది నిలబడ్డప్పుడు కానీ, కూర్చోబడి మీరు గమనించినట్టయితే ఎక్కువ సేపు నిలబడలేకపోతూ ఉన్నది. నడిచేటప్పుడు ఒక్కోసారి కాళ్ళు పట్టేసి నడుస్తూ ఉన్నది. అంతేకాదు, అది నీరు తాగినప్పుడు కూడా, వాటర్ తాగే టైంలో కూడా అది కూర్చొనే ఉంటా ఉన్నది. మీరు చూడండి, వీడియో మీకు కనబడుతూ ఉంటుంది. చూడండి, చూస్తున్నారు కదా, అది ఏ విధంగా వాటర్ తాగుతూ ఉంది అంటే కూర్చొని తాగుతూ ఉన్నది. రెండు ఒకే వయసు పిల్లలు, రెండు ఒకే బరువు గల పిల్లలు, కానీ ఒకదానికి కాలపట్ట సమస్య ప్రారంభ దశ. అది ఇలాంటి సమయంలో మనం వాటికి బీ కాంప్లెక్స్ గల ఇంజెక్షన్ అయితే ఒక 4 రోజుల 3 రోజుల వాడుతూ ఉండాలి. న్యూరోబిన్ కావచ్చు, న్యూరోపోర్ట్ కావచ్చు, బీ కాంప్లెక్స్ కావచ్చు. సాధారణంత వరకు ఏమంటూ ఉంటారంటే కాల్షియం ప్రాబ్లం అంటూ ఉన్నారు. కాల్షియం ప్రాబ్లం వచ్చినప్పుడు కోడి ముఖం తెల్లబడుతూ ఉంటుంది, వాటి యొక్క కాళ్ళు కూడా సన్నబడుతూ ఉంటాయి. కానీ ఇలా ప్రాబ్లం అనేది కాళ్ళు సన్నబడలేదు, దాని ముఖము తెల్లబడలేదు. పక్కా ఇది మనకు గ్యారంటీగా కాళ్ళ పట్ల సమస్య. చూడండి, ఇప్పుడు నడుస్తూ ఉన్నది. చూడండి ఒకసారి, కొద్దిగా నిమ్మలంగా వేస్తూ ఉంది అడుగులు. చూస్తున్నారు కదా ఫ్రెండ్స్. కొత్త మన ఛానల్ చూసేవారైతే సబ్స్క్రైబ్ చేసుకోండి, చేర్చండి, లైక్ చేయండి, డౌట్స్ ఉంటే కామెంట్లో తెలియపరచండి. న్యూరోబిన్, న్యూరోకైండ్, బీ కాంప్లెక్స్ ఏదైనా సరే మనము వాడుకోవచ్చు.